రైపున కొట్టిన ఓ చినుకు కసిగా పదమంటే రైకను తట్టిన ఆ చినుకే రైతు కొట్టమంటే హత్తుకు పోయిన ఓ చినుకు వగలే ఒలికిస్తే చెక్కిలి మీటిన ఆ చినుకే సెగలు రేపుతుంటే కురిసే వయ్యారివాన మెరిసే నీ కన్నుల జాణ కురిసే వయ్యారివాన మెరిసే నీ కన్నుల జాణ ముదిరే చలిగాలిలోన అది రేపని మొదలడదామా అబ్బా ఇది ఏ వాన అబ్బబ్బా ఇది ఏమి వాన కిటుకులు తెలిసిన చిటపట చినుకులు చినుకులు కావవి మగసిరి పిలుపులు ఆహా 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 ఆహా